I shot him. One more hit. Two times. 저 거리에서 엠파로 다운시켰다. 에케 내리. 스파스 뭐. 둘 잡았어. 에케 잡았어. 나이스. 오케이, I'm in. Let's go. 한타 빨리. 아포로 간다 했지 일단. 아포 바로 앞에 태어나지네. 누나 여기 왼쪽 왼쪽. 빨리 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 빨리. 가자. 뒤로 가는 게 빠른가? 위로 가는 게. 자 내리자. 오케이 점점점점. 내리자. 여기서 파밍하면서 들어가면 될 듯? 저 사람 일단 두 명 뛰는 거 보인다? 살러 쪽? 280? 아 보인다. Yeah, I see him. Looking for build. They have building plan out. Yeah, yeah. 어. 아, 히로니? 아. 헬스들이 낙대 온다? 가자. 베이스 스팟 가보자. 여기 되겠는데? 어, 여기 딱 좋은데, 피해나? 오케이. 엄미 엄미 뭔가? 이드먼스 크로스보 가는 중. 안 거 있나? 계속 뛴다. 헬샤인 175 베이비 댓 나이스. 오 마이 원. 뭐야 물통 색깔 바뀌었어. 물통 색깔이 왜 이래? 나이스. One enemy coming. 175. Oh, I'm getting shot from behind. 한 번에 쇼트 두 대? 쇼트 세 대? 오마이 오 쉣. 루팅 할 수 있어? 발가리 쪽에 깔 수 있을까? 리사이클 던? 렛츠 고. 1벤치 나온다. 아, 풍차 먹었다. 나이스. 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 아, 방공 먹었어. 안에 있어? 어, 여기 지금 나한테 어그로 끌려있어. 와, 진짜 치르고 다 우리 집 쪽이네. 어, 간다. 진짜 다 올리면 보이겠는데. 맞아, 맞네, 벌써. 이거 하고 5촌 가서 파랑 티어 들어가면 될 듯? 내 망킨 했어, 그. I'm going to you now. And after depot, Sunny. 야, 천천히 하면은 문제 없긴 해. 그래? 어, 오케이. 나 일단 망망이네. 일단 펌프 얻어갔구만. 얘도 여기 펌프 액션 벌써 들고 나간다. Wait, wait. First airdrop. Is it gonna land over here? Oh, let's go, let's go. 근처? 뒤에, 뒤에, 우리 뒤에. Behind us. 저기 있다. 한 번 쪽. 확인, 확인. 안 돼, 안 돼. 나이스. 살짝 뒤로 빠졌어. He all little bit far away. Oh, on me, on me, on me, on me. I'm pushing me. Oh my god. No. Help, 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 help. You guys come here. I'm by the crane. The crane's coming. 아, 나 지금 위에 안 죽었어. 얘들아. Come on. 한 대 맞춰놨거든, 응. 여기가 더 중요해. Train. On train. 여기 잡았어. We get Tommy. 우리 Tommy 먹었어. 아, 저 있어. 오, 나이스. Tommy and Custom. Tommy and Custom. Let's go. 빨리 빨리 빨리. 빨리 보면 되겠다. 우리 가고 있어, 가고 있어. We get Tommy. SMG. Let's go. You wanna BP this Tommy, right, Ming Ming? No. We use farm for Silo. 오, 오, 화학병. I got pumpy. 그다음 나 시그널 먹었어. Oh my God, Suna. I got another airdrop. Really? Through, through. Yep. 파킨 소식 어때? 방금 하나 뽑았어. 오, 좋은데? Let's go, baby! Let's fucking go! 리스톤? 원총 탄 필요한 사람? Give to me, give to me, yeah. What? What is this guy? 오 마이 갓.
왜? 총 없어, 총 없어. 체인지 잘해라. 가라지 먹어. 가라지 나왔다. 오, 나이스. 오. 에이, 히어. 아, 밑으로 내려올게. 1등 시작했어. 아몬 셋, 아몬 셋. 가라지 하나 더 나왔어. 아우, 나 죽었는데. 네 마리가 한 번에 왔어. 이럴 때 천천히 한 명씩 가야겠다. 아니, 네 마리가 한 번에 와. 활발하네. Meet around the corner. Meet me here. 어디야? 문 열고 우리 들어가면 될 때. 나이스. 아, 그래? 다 먹었어? 다 먹었어? 다 먹은 거 아니야? 다 먹었어, 다 먹었어, 다 먹었어. 아, 그래? 3탄 먹었어. 우리 나왔어? 올리고 그쯤 하자. 컴퓨터 스테이션도 먹었대. 오? 오, 나이스인데? 응? 오케이, 오케이. 리그 그냥 두 명씩 털게. 응. 좋은 거 먹길. 또 한 게임. 곧 카고도 나올 듯? 슬슬. 오 마이. 쉣, that guy did a lot of damage. maybe done. 지하철도, bot, bot, bot. You hear it? You see it? Okay, okay. 300, I'm looking. They coming, they coming. 300. Yeah, I see him, I see him, I see him. Shoot, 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 shoot. I think I killed one. I full kill one. Maybe one low. I don't know if they have dive set though, so. I see one, double tank. Maybe one low. 어, one guy swimming. I see him. Where? Southeast. I'm holding letter. Yeah, I was gonna say, they gotta be super low, man. Yeah. Both of them. Come on. AK? No. Prototype! Bro, whoa. Oh my god. Oh, 이번 엠퍼 쏘고 싶다. 유왕 통계는 황 3개 통계. Oh, I'm gonna die, I'm gonna die. Wow. Oh, yeah. 얘 방금 어디 돌리는 거 뭐였어요? Yeah, I'll die now. 오마이 I'm low. You're okay. I got him. 아, 나이스. 근데 내가 로우이 제일. No, he's gonna kill me. This is. Oh shit. Oh my god, I'm 1 HP. Yeah, I'm bandage. Come on. Okay, let's go. 오, 잠깐. 아, 내가 죽었어. 씨. 네? 씨. 불어났어? 여기 앞에다가. 돌마무. 오, 터미. 뭐 터미? 포포포트야. 헉! 나이스 리포! 노매드 리포 헤디. 선정실 그 뺏어가지고 우리가 일단 집 앞에 놔두었지. 아, 바로 뺏어와? 뺏어? 아직 쟤네 활임! 갑복 다닌다 일단. 안되고 죽었어 있음이.
어 나온다 얘 나올 것 같아. 집 하나 있네 바로 앞에. 올라왔다 올라왔다. 피자 피자. I hit him three times. 보이는 사람들도 다 빠질 준비하면 되긴 해. 타워 버튼만 훔쳐서 가자. 보이는 거 타워 버튼. 어, 안에 있다. 안에 있어? 빨리 빨리. Sorry sorry. Someone in our tower bot. 일단 다들 tower bot TC 먹어. 나 홀딩할게. 연재 이런 Discord right now. They're like you've been abducted. 납치. 납치. 한 개 아니면 뭐 소형 물건이 한 개 죽었어. 죽었어? 어? 어, 파샤들이 파샤됐네. What happened? 지철대. 왼쪽 여기. 어, 내 앞에 있다. 내 앞에. 어, 저 있다. 저 이거 좀 어 뭐야 이거 새끼 누워 있었네. 응 이거 원래 그냥 바로 달렸었는데. 그니까 우리 거의 다 왔어. 오케이 확인했고. 땡큐. 혼자니까 좋아. Do it Meg Meg. Yeah. Oh my god. 소닉! 소닉! 나도 이겼어. 너 같다. 왜? 또 왜 죽었냐? 아니 실수로 저기 못 올라가가지고. Interesting tactic, 맹맹. 아니다. 어, 나왔다. You wanna try shooting it? Oh yeah. Yeah, yeah. Wait, you have bug. You're fishing. 응? Hold this in your hands. 이게 좋아 죽는데? 어. What is that? What are you doing? Oh my god. I don't know. I'm not. 욕. Not me. 꼬불만이었네. Not me. Dude, you're doing it with your Tommy too. No way. Why are you doing this, man? What man? The fuck? Kids are watching. Oh, you have launcher? You have launcher. 그래서 마치리라고 launcher. 했던 게 남아있는데. Launcher? Hold on. Hold on. Just again. It's okay. Not bad. Yeah. 자, 자꾸 좀 잡고. 오케이, 오케이, 오케이. 어, 헤드카였다 벌써. 오, 2 AK. 오, shit. 오, shit. 몇 명이야, 몇 명이야? Headshot. Wolf, Eddie up top. Nice, nice, nice. I full killed AK. Nice, nice. Yeah, nice. 헤드 맞췄어, 헤드. Nice, nice, nice. Go, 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 go. I'm gonna stay on. I'm gonna stay on behind. Oh, oh. I got this. Go, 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 go. Thank you. 뭐야 왜 이렇게 느려? 더블 한 번? 오케이. 다 탔어? 탔어. 탔어? 오케이 오케이. 5탄 계열 총 남는 거 있나? 한 대 열렸다. 상자 하나 열렸다. 오 그래. 엘라인 엘라인. 오 나이스 나이스. 오 댕 맨. 이거 디포 디포 할 사람 나랑 한 명 챙겨서 집에 가자. PN가 가면 되지 않아? PN이 외벽 딥이고. 열려고 할... 그러면은 나한테 디포 할 거를 줄래? 오케이. 간다. 우리 컴퍼가 갈갈이 좀 해야겠다. 컴퍼. Holy shit. 확이 안 나. 기다려봐. 야, 왜 왜? 여기? 지금도 위치 그대로야? 루프 두 명이야? 지금 이제 몰라. 숨어 있어야 돼. 숨어 있어? 오케이. 아, 도스님이 붙었구나. 오케이. 응. 후대가 쪽에 있다 한 명? 바로 가자. 갑니다요. 빨간 똥. 너 쫓아왔어. 한 명 잡아놨어. 한 명 잡아놨어. 나 죽었어. 빨리 올라와 줄래? 다 죽었거든? 어, 오케이. 아, 터그 부활이 안 되네. 됐다. 나이스. 탄다. 얘들 도망간다 이제. 빨리 올라가야 돼. 깼어. 도망간다. Keep going with the top. Keep driving. 오케이. 타고 빠졌나? 까비. 아, 여기 구역 들어오면 우측 위에 뜨네. 부활이 안 된다. 침대 모양. 아. 그렇네. 아이콘이. Data, you got AK, right? 오와. 왜? Oh, let's go, baby. AK 볼트 났다고? 네, AK 볼트. 오, 나이스. AK. 세트 하자. 서포커리 쪽 광 캐면서 여기 외관? 나도 합류할게. 세트. 광 캐야지. 무슨이야. 어, 야, 막을 수가 없는데, 이제? 에이, 또 한번 홀 저기 먹히면은
끝도 없이 한 팀만 먹는 거라 그런 것 때문에 아마 그걸, 너프 시키는 듯한 느낌? 와 턴에서는 어떻게 해야 되냐? 12개 제한이면은? 그러게 12개라서 근데 턴에 나가면 다른 게 켜져 맞아, 그러니까 12개만 제한일 뿐이지 1번이 나가면 13번이 켜지는 거예요 그냥 빌딩도 메타가 바뀌지 않는데 수성이 너무 유리하다고 생각했나? 그런 거 같아 나도 데려가야 돼 역시 높은가 보네 크게가 안 들리네 집 버린 거 아니야? 아, 이사 갔을 가능성이 있긴 하겠다 현장실 쪽에도 안 보이고 내가 타볼까? Where are the enemies? 어 그러네 패킹 소리 들린다 I hear them hacking 나 올라타 이쪽엔 없 어 스몰 불렀는데? Did they already get two crates? 그래? 수나? 어 써니 oh, oh yeah yeah I think yeah, I think yeah, if you... They on they're crane? They're crane, they're crane, yeah, they're crane. Yeah. Hit him? Hit him? Hit him again Once? One more? He's down, he's down Oh yeah yeah yeah, one more Hit him? 한 번에 Headshot him? One more hit? Two times? Reload He's down, he's down He's down? Death. Oh my god Let's go Nice 해킹 상대 그럼 순식간에 4개 먹는 거야? 저거리에서 엠파로 다운시켰다 너 MPC 리프 깜짝아 MPC 사귀는 줄 알았네 How far is that? 하이야 See your hand, Mei Mei 열렸다 No, let's see it Open it oh. Oh, Just nice. one party? 여러분들 저는 이만 좀 쉬러 가보겠습니다 아우 좀 너무 피곤해가지고 안되겠다 아까부터 계속 졸리네 쉬고 봅시다 여러분들 빠이빠이 헬로 하이 하이 마님 저 진짜 나 진짜 밀터 애들 내가 몇 번 뒤지고 진짜 밀터? 집이 어디야? 지금 내가 찍고 왔는데 J17 3번 패드 요 앞 돌집 아 좋아요? 걔도 때려놨어 일단 왔어? 어 걔 다운이야 다운이야 확인했어 75방이야 대결로 옷도 안 가져 앞에 빤서 잡아놨어 볼게. 어, 먹으러 갈게 먹으러 갈게 옥상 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 어, 또 있어 맛있게, 하나 더 있어 한 명 더 있어 밑에 밑에 바로 앞에 있으면 언덕 총 총 총 잡았음? 잡은 거 같은데? 아니 안 잡았어 안 잡았어 한 명 더 있어? 아 오케이 오케이 나 침낭 풀이야? 어 주변이 143초 앞에 올라간다 올라간다 아직 안 죽었다 피판다 피판다 그 내가 죽은 시체 3명 있음 일단 빤서 잡았어 엠퍼 잡았고 대박인데? 와 다 튀쳐나오는데 아니 미치겠네 와씨 뒤에 이미 한 명 더 돌았었나봐 아하 모총에 죽었어 아니 내가 저렇게 당했음 아까 전에 오 여기 늪지대 집 올리고 있네? 야 인원 좀 많은데? 오 뭐야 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 많아 많아? 아닌가? 뭐야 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 잠깐만 자 오늘 내로 다 정리 될 거야 1, 2, 3, 4 아 일단 외부에 4명? 얘네 이제 지금 외관 하고 있어 야 그래서 외벽 야 쟤네 바로 외벽을 두르는데? 이상한 원결... 건가 저거? 원결 모아서 온 거 같은데? 어저 간다 130 두 명이다 두 명 잡을까 나 잡아볼래? 짧게 맞 짧게 맞 조금만 푸시해줘 나 열심히 푸시중 하나 잡은 거 같은데 나? 아 나 눕힌 거 같은데? 어 시장기 있고 두 명이었군 두 명 다 보여? 어 나이스 나 내려갈게 나 광 한 뭐야 원신 어디 온다? 이렇게 이렇게? 괜찮아? 우와 나 땡겨야겠는데? 어, 난 집을 뺌? 어 빼봐 빼봐
꿈 잡았어? 맛있어. 원신 온다. 루프, 루프에게. 인정. 톰이 먹었어. 네킬 잡았어. 에케 네 대. 막놈이 업그레이드 나. 어, 나 떨피. 기다려, 기다려. 어, 뭐야? 아이고, 아, 쌤이었다, 미안. 나 푸시한다. 내 버리, 내 버리. 나이스, 나이스, 나이스. 많이 돌고 있어 지금. 야, 집중이 오는 것도 뭐야? 집중에서 오는 거 보고 있어. 어, 하나 나왔다. 에케 맞는 거 순상 있지. 잡았어? 잡았어. 나이스, 나이스. 지금 어, 나오는 거 안 보여. 먹고 빠져. 에케 좀 때려놨어. 뭐야, 새끼? 오, 씨. 뭐네? 여기, 여기 네키다 나. 그래서 힘 많이. 지금 여기. 아, 나 죽었다. 내꺼 먹어줄 수 있나? 먹게. 응, 먹고 아, 빠지면 돼. 아직 철발이 안 한 것 같던데. 가볼까? 한번 가볼까? 한번 가볼까? 나 한쪽 남았어. 벌써? 어, 왜 이렇게 빨라? 어. 깜짝이야, 얘들아. 근데 아마 들어가면 그거 조심해야 될 거야. 링 같은 곳. 메인 코어 말고. 사다리 하고 바로 벽 밟고 올라간. 나 바로 어, 이제 위, 위 아직 있다? 위 아직 한 명 나왔어, 위? 대강도 한번 빼먹어 보던지. 어, 내가 빼먹어 볼게. 아, 잠깐만, 총, 총알, 총알 가져 그랬다. 내가 여기 총알죠. 2층 문 바, 보고 있을게, 스팟으로. 어. 뭐야, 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 와, 내려, 내려, 내려. 아이 죽여놨어? 다 잡은 것 같아, 다 잡은 것 같아. 진짜? 오 마이 갓! 근데 진짜 바로 태어나봐. 눈에 달았어. 어, 나. 있죠? 어, 눈 떴다, 떴다, 떴다. 어, 문도 열었다. 아, 스텝 줄 때 나와 그래. 아, 가비. 아, 가비, 가비. 분명히 이렇게 왔는데. 스파스 먹었어. 둘 잡았어? 죽었다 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 죽었다. 나이스. 한 명 더 있었어요. 한 명 더. 약간 2층에 나 점프 점프 하는 거 봤어. 아, 나 그래도 깨졌다. 미안. 에이. 에케 잡았어? 나이스. 나이스. 나 빠질게. 에케 먹었어? 나이스 나이스. 잡았어? 괜찮네? 어, 괜찮아. 괜찮아. 5초 계속 무장 빨자 이거. 맛있다 오, 네. 맛있다 맛있다. 저 들어왔어. 레이더는 저 어끌하겠지. 어끌하겠지. 집에 뭐 당장 들고 올 만한 게 있나? 레이템? 어, 없겠지? 어, 레이템 많던데? 좀 있어. 문 한 개만 부실 거? 아, 차, 아, 꽤 있었던 거 같아. 쳐다볼까 그러면? 네, 있어 1층에 있어. 아, 1층 그 짝상인가 거기 있어. 살짝 트라이? 트라이 많이 볼까? 수류탄 같은 거 10분 4개 가풍 10개 오 가능하겠네. 예? 로켓 없고? 로켓 4발 로켓 4발인데 천장 때려볼래? 어 여기서 올게. 맞았다. 누구? 또 맞았어? 출타 넣었나? 메인코? 출타 하나 더 이렇게? 오고 나 가 없다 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 사람. 아, 뭐야, 이거 걸었네. 아, 가드네, 가드네. 이거 천장 가면 되겠다, 이거. 어, 천장 갈게. 헤드! 아! 술탄, 술탄, 들어갔어. 들어가지마, 들어가지마, 들어가지마. 어, 어. 중장 아니야, 무슨? 싸운데 더 깨야 될거 있을 것 같아? 없으면 나 차에다가 이거 레이드템 좀 실어놓을게. 어, 없어, 없어, 없어. 없어? 가보자. 야, 같이 가게. 어, 같이 가자. 여기 들어볼래? 어, 이거. 홀리 쉣. 꼴티도 두 개나. 어디서 먹었는데 이거 얘들아. 1벤치 절대 안 되지. 1벤치 절대 안 되지. 베리 농사도 베리 하지마. 다 뺏어버려. 잘 먹고 갑니다. 아 너무 달다. 스몰을 불렀는데 미니 스몰을 불렀어. 미니 아! 미니가 있는데 왜 세 명이죠? 한 명씩 왔다 갔다 했는데. 야 우리 이웃집 애들 들어온 거 아니야? 어 이거 왔다 갔다 한 거 같은데. 빵복이야 이거. 미니, 미니 잘 숨겨놨다가 타고 왔어. 그러니까 타고 온 거 아니야? 이 미니 아니야 저거? 쓰리 톰인데 쓰리 톰이 출항 해야 되나? 한번 해야겠는데 출근. 어 배 뒤편으로 해서 어. 뛰어내려 봐봐. 나 지금 떡을 죽은 나는 내려왔거든? 뛰어냈어 뛰어냈어. 어 NPC 잡아줄게. 어.
능마 계속 쬐고 있다. 자, 지금 상 탑 중이에요. 상대는 좋았어요. 패킹 안 하는 게 좋을 것 같아. 두 명이야. 아 잠깐만. 어, 하나 쐈어. 어, 죽었어, 죽었어, 죽었어. 나이스, 나이스. 어, 챙기고 있다. 아, 아, 해지 여기 있었구나. 한 명은 퓨즈방, 퓨즈방 뒤, 퓨즈방 뒤. 아, 오케이. 그 헬 헬페 밑에? 어, 맞아, 맞아. 맞아. 그 쬐고 있어. 헬페 밑을 쬐고 있었어. 뭔데, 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 뭔데? 나이스, 나이스, 나이스. 헬페 올라간 거 누구야? 아, 헬기 밀고 있어, 헬기 밀고 있어. 나이스, 올드, 올드, 올드. 올드, 나이스. 야, 님 체크해봐. 어, 맞는데? 다 스피드 있어? 우리 애기네. 레프트 스네이크 있어, 레프트 스네이크. 어, 맞네. 시애기들 이거. 철갑다 천까면 홈스. 가자. 가자. 넵. 어, 내가 잘못 봤나? 어, 사일로 쪽에. 대자로 뻗어 있는 거야, 보스. 피곤했어. 피곤해, 피곤해. 저기 유황세자 풀무장 있네. 네? 어, 그래? 어? 풀무장 AK. 유황세자 근처. F22. 바로 그냥 캠핑카 타고 가야지. 아, 아이스 플래시. 어, 플래시 라이트. 응. Where? 아이스 링크. 캠핑카 끌고 가겠는데. I think bring camper. 이제 막 갔네. 자루강 나와. 써볼까? 아, 예. 오, 쉣. 됐어. 나이스. 아, 죽었어. 오늘. 나만 됐? 뭔데? 나이스, 나이스. 1 more dead. 나 좀 많이 멀어. They're upgrading, they're upgrading. 1 more dead. Another. Nice. Opening door. 문 열었대. Come back naked too. Yeah, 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 yeah. Another one dead. Nice, nice. 시대 빠진 중. Naked dead. Feature loot body. No. 와, 개많아, 개많아, 개많아. Oh my goodness. So many item. Popped out. Popped out. 너무 많죠, 너무 많죠. Better flex. 나 풀, 나 풀. On this cliff, I can't see him. I can't see him. He's up here. He's, no, no, he's up on the cliff. 그래? 450, 50. I can't see him though. Pumpy. It's okay, it's okay. 야, 이거 보고 있어. 어, 이거 보고 있어. 봐봐, 나 털 비비게. 나 거의 다 왔어. 혹시 캠퍼 풀라를 끼고 가도 될까? 제발. 포스터를 잡고 할까? 꿀밖에 잘하네. 아니 진짜 개꿀밖에 안해줘? 자꾸 꿀밖에 한 대씩 쏴. 쏴 바로 들고 와도 되겠는데 이제. 어 자 집에 와서 이거 어 나 갈게. 챙겨올게. 나도 홀딩 해볼래? 얘는 무장 지금 많이 빨렸군. 아니면 이거 외건, 외건이라도 땜질 해볼래? 너? 어? 재료 있나? 어 나 재료 있어. 나한테 봐봐. 그래? 철 잡아줄게. 시적 이미 업그레이드한거지 이거. 제27에서 열심히 띄울 수 있어 지금. J17? J17 오케이. 어, 이무장 하에서 그냥 우는 것 같기도 하고 이렇게 하는 거 같네. 나 TC 그리픈 다 했다. 나이스. 나 나무 어 온다 온다? 20? 3가이? 예예 they come with AK. 와 나 죽었어 죽었어. 아, 와 다섯 명 나왔는데? 와 나 죽었어. I didn't know. 와. You guys got us. 아 인원이 많긴 하다. 다시 가보든지 무장해서. 어 그냥 뛰어간다 얘네. 차 버린다. 차 버려? 지금 F22 F23 이따 있다 있다. 예. 오, 아 나 누웠다. 누웠다. Watch behind. 뒤에 올라오고 있어. 어, 야 뒤에 있다. 서포거리 쪽에 많아? Alright, we need to turn around and kill it. Yeah. 나 죽었어. 아 이게. 일단 하나 잡았는데 잘 옮겨볼게. 엄마들 엄마들. He's on the rocks. Dead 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 dead. 고쳐 고쳐. 아 맞다. 안 나온다. 아 씨. Oh, there's so many on me. There's so many on me, man. 오케이 오케이 오케이. There's so many to come over this hill. 많긴 해. 오우 쉣.
오픈카가 됐는데. 근데 집 올리는 속도 봐서. 이게 또 존나 러쉬 마렵긴 하네. 러쉬지. 3, 2, 1, 슛. 아, 잡았어. 폰은 얼마 있어? 오. 확인하게. 와. Oh, I'm dead. He's in a window. Oh, I'm dead.